কিছু মানুষরে শরীয়তর ভাষায় কাহিন কওয়া অয়। কাহিন মানে আমরা জানি গণক, গণা-বাছা করইন। আমরার দিলো বউত সময় ধারণা অখান আয়, গণক কইতে মনো কয় খালি অমুসলমান অকল, ইলাও কিচ্ছু নায়। মুসলমানর মধ্যেও গণক অইতে পারবো। কিলা গণক অইন? শরীয়তর ভাষায় গণক এরে কওয়া অয়, যার গেছে গিয়া আপনে কুনু গাইবর খবর জানবার চেষ্টা করবা। গাইবর খবর জানার, আপনার কুনু জিনিস অইগেছে, কুনু মানষর গেছে গিয়া কইতরা, "আচ্ছা, আপনে অগুটা কউক্কা চাইন, আমার ই জিনিসটা কিলা অইলো?" হালাকে আপনে তারে কিচ্ছু কইছইন না, আপনার কিচ্ছু না কইয়া তারে গিয়া কইলা, "আপনে দেখউক্কা চাইন, আমার আসলে কিতা?" অউ জনি ই বেটায় যে গণা-বাছা করিয়া কইবো, অগুরে শরীয়তর ভাষায় কাহানত কওয়া অয়, যেগু অইলো শরী হিসাবে জায়েজ নায়। আপনে রোগ অইছে, কুনু মানষর গেছে যাইতে পারইন আপনার রোগর ইলাজর লাগি, যেলা আমরা ডাক্তারর গেছে যাই, যার গেছে গেলে আপনার ইমানর খতরা অইতো নায়, অলা মানষর গেছে যাইতে পারইন, কিন্তু শর্ত এখান আছে। আপনে গিয়া তারে রোগ কউক্কা, আমার অতা অসুবিধা করে, হে আপনার আলামত হুনলো, হুনিয়া কইলো, "আচ্ছা, আলামতে বুঝা যার জিন্নাতি আছর, আপনার আলামতে বুঝা যার জাদু অইতে পারে।" এরপরে কুনু আপনারে এলাজ দিলো, ইগু শরীয়ত হিসাবে ঠিক আছে, কিন্তু এ এলাজ দিতেও ফিরিয়া শর্ত খান, শিরকি কুনু জিনিস দিলে আপনার লাগি জায়েজ নায়। জায়েজ কুনু জিনিস দিলে ঠিক আছে, আবার এমন জিনিস দি দিছে আপনার সন্দেহ আছে, শিরকি অইতে পারে, তেও আপনার লাগি ব্যবহার করা জায়েজ না। যেগু পাক্কা আপনে আছইন, ইয়াকিন আছে। এর গণকর গেছে গেছে, গিয়া কইয়ার লেখিবান হে মিছাও কইছে, কইছে ইতা আউরি কর। কিন্তু গেছইন অউ নিয়তে, অলা খবর অকল জানার লাগিয়া, কুনু আলামত না কইয়া, ইলা যদিন খালি যাইন, তে যাওয়ার লগে লগে আল্লাহ তাবারাকা ওয়া তাআলায় যেইন গেছইন এনর 40 দিন কুন নমাজ কবুল করতা নায়। তে বুঝা গেল বউত বড় গুনা নানি।